일론 머스크 실패를 딛고 일어선 남자. 한 남자가 있었다. 3번이나 로켓을 쏘아 올렸지만 3번 모두 실패했다. 그때 사람들은 말했다. 끝났어. 돈도 시간도 운도 다 잃었어. 하지만 그는 멈추지 않았다. 4번째 시도. 마침내 로켓은 하늘로 올랐다. 그 남자의 이름은 일론 머스크다. 그는 테슬라로 세상을 바꾸고 스페이스X로 우주를 향했다. 그의 성공은 천재의 결과가 아니라 포기하지 않은 집념의 결과였다. 일론 머스크는 말했다. 나는 실패를 두려워하지 않는다. 오히려 시도조차 하지 않는 것이 진짜 실패다. 모든 위대한 성공은 수많은 실패를 딛고 일어선 한 사람으로부터 시작된다. 오늘 당신의 실패는 내일의 발사대가 될지도 모른다.